ఫ్రిడ్జ్ లో లైటింగ్ సరిపోవట్లేదా? బాగా కింద పెట్టిన అరలో ఏం పెడుతున్నావో కనబడట్లేదా? సో లేట్ ఎందుకు, మీరు కూడా ఇలాంటి ప్లాస్టిక్ ట్రాన్స్పరెంట్ షీట్స్ యూస్ చేస్తే లైటింగ్ ఫస్ట్ ర్యాక్ లోనే ఆగిపోకుండా లాస్ట్ కింద ర్యాక్ వరకు కూడా వస్తుంది. అండ్ ఈ షీట్స్ క్లీన్ చేసుకోవడం కూడా చాలా సింపుల్. ఇవి నేను అప్పుడే 5 years నుంచి యూస్ చేస్తున్నా, చెక్కు చెదరకుండా చాలా నీట్ గా ఉన్నాయి. సో ఇలాంటి మంచి ప్రొడక్ట్ మీకు కూడా యూస్ఫుల్ గా ఉంటుంది కదా అని మీ అందరితో కూడా షేర్ చేసుకుంటున్నాను. సో ఫైనల్ గా వీడియో చూసారు కదా, ఇది మీకు కూడా యూస్ఫుల్ అవుతుంది కదా. సో లేట్ ఎందుకు, మీకు కూడా కావాలి అంటే లింక్ అని కామెంట్ బాక్స్ లో కామెంట్ చేసేయండి. ఫైనల్లీ వీడియో నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్.